นี่คือภาพบรรยากาศบริเวณพญาเต่างอย บ้านเต่างอยเนาะ ตอนแลงวันที่ 26 เนาะ มื้อนี้ เวลา 4 โมงเนาะ 4 โมง พามาบริเวณพญาเต่างอย บ้านเต่างอย น้ำกำลังเริ่มสิท่วมแล้ว น้ำเริ่มสิท่วมพญาเต่างอยครั้งที่สองแล้วพี่น้อง มื้อนี้ ก่อนสิจัดงานหลายเรือพายก็ท่วมเทื่อนึงแล้ว มื้อนี้มาอีกแล้วรอบสอง รอบสอง บรรยากาศน้ำกำลังขึ้นนะ น้ำกำลังขึ้น เริ่มสิท่วมพญาเต่างอยแล้ว เบิ่งแล้วนี่ เบิ่งแล้วเบิ่งน้ำบริเวณน้ำพุงนี่ก็เพิ่มขึ้น เพิ่มขึ้นได้ น้ำเพิ่มขึ้นเรื่อยๆ นะ บ่อยลด น้ำกำลังมาแล้ว ตอนแลง ตอนแลง ตอนแลงของวันที่ 26 ในมื้อนี้น้ำเริ่มขึ้นแฮงนะ ขึ้นหลายเติบแล้วนี่ น้ำก็เริ่มสูงขึ้น สูงขึ้นนี่ ผู้ข้าจอดมอเตอร์ไซค์อยู่นี่ก็รู้สึกว่าน้ำไหลขึ้นมาเรื่อยๆ นี่ น้ำสิขยับ ขยับมาเรื่อยๆ น้ำสิเพิ่มเรื่อยๆ ว่าน้ำบ่ลดนะ รู้สึกว่าสิท่วมพญาเต่างอยแน่นอน เป็นว่าเป็นบรรยากาศ เพราะน้ำมันเพิ่มขึ้นเต็ม เนี่ยภาพอยู่ในบริเวณพญาเต่างอยแบบนี้ ตอนแลงใกล้สิค่ำแล้ว 4 โมงกว่าๆ ตอนนี้ได้ภาพบรรยากาศน้ำกำลังสิเข้ามาบริเวณพญาเต่างอย บ้านเต่างอยแล้ว อันนี้คาดว่าน้ำก็สิสูงขึ้นเรื่อยๆ เบิ่งแล้ว น้ำมาหลาย น้ำมาหลาย เจ้าขี่มอเตอร์ไซค์ก็เป็นน้ำแล้วนี่ นี่ก็ยิงพญาเต่างอย เจ้าขี่มอเตอร์ไซค์ก็เป็นน้ำแล้ว นี่ภาพบรรยากาศตอนแลง ตอนแลงใกล้ค่ำ อยู่บริเวณพญาเต่างอย น้ำก็ตึงขึ้น ตึงขึ้น คือว่ามันมาไวในน้ำพุง มันมาไว ถ้าฝนตกซ้ำอีกมื้อแลง คิดว่าสิท่วมหมดบริเวณอยู่แล้ว ฮอดสิขึ้นมาเต่างอยตรงนั้นอยู่แล้ว ถ้ามันตกซ้ำอีกมื้อแลงนะ นี่น้ำนี่ก็เริ่มสิมาท่วมมอเตอร์ไซค์ผู้ข้าแล้วนี่ ตอนนี้ยังบ่ฮอดได้ บัดนี้สูงขึ้น สูงขึ้นในน้ำเลย สิไหลเข้าสนาม อบต. เต่างอยแล้วนี่ เริ่มสิไหลเข้า อบต. เต่างอยแล้วน้ำนี่ นี่ภาพบรรยากาศน้ำท่วมพญาเต่างอยตอนแลงนะ เริ่มมาตอนแลงได้